এরে বুঝার বা জড়াইলি, বুঝার নাই। জড়াইলি, গুলাম। বাবা, সিগারেট দাও, সিগারেট দাও। আমার সিগারেট কই? আমার সিগারেট কই? আমি ইটা তোমার বংশর মাঝে খাইছো না, ইটা 10 টেকি সিগারেট, বুঝছো নি? খা। ফুয়ায় ডাকবো বাপরে ভাই, এমন দিন আইবো রে, কিয়ামতের আলামত আইবো রে। ও ভাই, কিয়ামতের আলামত আইবো রে, কিয়ামতের আলামত আইছে। কেনে গো বাবা? যে সাগুরে বাবা। গুলাম বাচ্চা কুবাড়ির যে সাগুরে বাবা, নি রাস্তাঘাটে যে ঘুরে মানে সাগুরে বাবা। এই তুমি, সেই তুমি, যাকে আমি চাই, আহ! জান তুমি, প্রাণ তুমি, বুকে আছো তাই নষ্ট। ভালোবাসা দেও না তুমি আমার কাছে আসে আসে, বুকে টেনে নেও না একটু তুমি আমায় ভালোবাসে নষ্ট। হিঙ্গুলে দৌড়ার বা। কানো রে? কানো? কানো রে? ইনো নাই বা, ইনো নাই বা। আমি জানি না। বইতর লাগি জাগা দিছত। মা বাপ খাইতে খাইতে অখন আমারে খাওয়াত লাগি গেছে। একটা সিরকেট রাখতাম পারি না, তার লাগি একটা সিরকেট রাখতাম। গুলাম বাচ্চা। গুলাম বাচ্চা হল্লাই নি, এই মনাইর কারণে বাইগুর জাগা দিছে। খাল কাটিয়া কুমির হারাইছে। কিতা করছে আমার ভাইয়ে? এই, শুনতে নি? শুন, তোর মামুর ঘরর ভাইয়ে কিতা করছে হুনতে নি গুলাম বাচ্চা? আমার সিরকেট নাই, জেবো টেকা নাই, মেস লাইট নাই, গ্যাস লাইট নাই, কুন্তা নাই। একটা খাগুয়ানির চকলেট দিছিল মফিজে, আর ওটা জেবো আছিল, আগু খাইয়া লাইছে। বেদিনর বেদিন, আইছে অনো মা বাপ খাইতে খাইতে আমারে খাইতো। একবারে মরকির উফরা, বৈতলর বৈতল কুবারি। এরে খবরদার কইলাম বুড়া, আমার ভাই আর ভাইর বউরে নিয়া কুনু কথা কইবায় না। তারা মরি গেছইন। আর আমার ভাই ফুতে যেন সিগারেট আর তোমার মেস নিছে, তুমি নিজর চোখে দেখছো নি? না তোমার কাছে কুনু প্রমাণ আছে? ভাই দেখো, আমার জানে কিতা কিতা করে ইতা হুনিয়া। এরে মিষ্টি মিশি কইন্যা, মিষ্টি মিশি কইন্যা, হে যারা সিগারেট কে খায়, আমি খাই, এ খানি কিলিছে যে টান দে, নাকে দি অক্কারি ডমকার দুমার লাগান বা করে। না আমার অগিয়ে খায় গেলাম, তুই সিগারেট খাস নি? তোর মামুর ঘরর ভাইয়ে যখন নিছে না, তে তুই নিছত? না, না, না রে ভাই, আল্লাহ কসম রে ভাই, আমি বিড়ি খাইছি না রে ভাই। দূর বিয়াক্কলর বাচ্চা, তোর ভাই না তোর বাপ। ও বাবা, আল্লাহ কসম, আমি বিড়ি খাইছি না। আর কিতা কইতাম গো ভাই, কও চাই। আমার মনে হয় ভাই, ভাই ডাকতে ডাকতে, ও ভাই, ভাইও মনে হয় খালি। বাবারও মাঝে মাঝে ভাই ডাকিলে হয়। তুমি তো বুড়া ঠাল, দেখো কুনুখানো ফালাই আইছো নি। ওই, ওই। আমার ভাই ফুতরে দুষ্ট হয়। চালু করে চাল, আমার ভাইরে দোষ দিও না। না, কিষ্টর ঘরর পাপিষ্টু। আমি তোর ভাই। ফুয়ায় ডাকবো বাপ রে ভাই, এমন দিন আইবো রে, কিয়ামতের আলামত আইবো রে। ও ভাই, কিয়ামতের আলামত আইবো রে, কিয়ামতের আলামত আইছে, কিয়ামতের আলামত আইছে, বেদিনর বেদিন। না, কিষ্টর ঘরর পাপিষ্টু আমারে কয় ভাই, বলকে খরাপ টেটর হুয়া, তোর মা সুতি কাপড়, আর তোর নানা টেটন শাড়ি। মাই তো আমার জানো কিতা কিতা করে? তোমার মা পেটিকোট, বাবা লুঙ্গি। বাবা পেটিকোট। গুলাম বাচ্চা কুবারি, গুলাম বাচ্চা কুবারি, কিতা কইলে দেখতে নি? তোমার মা পেটিকোট, বাবা লুঙ্গি। হুন দিলতাম নি। মাই তো জানো কিতা কিতা করে? করে যাবি। জানো কি ফাইতাম? করে যাবি, আর আমি তোমার ভাই গুতা বার করা মাথা। আমি ডাইরেক্ট 144 ধারা জারি করলাম। আমার ঘরো চুর আর চুর, তার কারণে লেট্রিনও বওয়া যায় না, খালি বিড়ির গন্ধ। হনো গিয়া টানে, হনো গিয়া টানে। আমার ভাই ফুতি করে সিগারেট খাওয়া শিখাইছে কি গে? তাই খাওয়া শিখাইছে। শিখাইছে। আমি কইলাম, কই, যখন যেমনে মনে হয় নাকে দি ওলা দুমাটি বুঝা যায়, এই ইটর বাট্টার দুমা। আমি জানতাম না শিখাইছে কে। ও ভাই, যাও। তুমি লইলি ভাই। কিতা লইলি? আর মার ভাই না কইয়া দিল। যাও কি? শিখাইছে কে? যাও কি? এই জামা। আমি খাইছি। তুমি খাইছো? আমি খাইছি। ভালো হইছে। ভালো করছে নি? ভালো হইছে, খাইছি। তার ভালো করছে। যাও, ঘরো যাও। ভালো। ঘরো যাও, আমি রাঞ্জি রাজিয়ে পরে তোমারে যদি। ভাই বুঝা মাইতা না করে দি। যাও, কি করো? তারা কিতা কিতা করে? যাও, কি করো? ভাই, তোমার উলা, উলা, হ্যাঙ্গা করতাই নি। কইতাম, ও মাস বাদে দুই তিন চারি বালি ধান বেচি এখান বিয়া করাইতাম। দেখবে, তোর লাগি বহুত বছর কিতা। গুলাম ভাই বাদ দিবে, কি উগার না তোর? তোমাকে ছাড়া বাঁচি না। ও সুমনা, ও সুমনা, ওই বে, ও সুমনা। ই কিতা? তুমি উদান না মাদান, ই বাড়িত কিতা লাগি? ও সোনার মাই, আমার জানে তোর লাগি টান মারছে, তোর লাগি তোরে দেখা দেখি, বুঝছস নি? তুমি যে আইছো, আব্বা আখতা আইবা বাড়ি। তোর বাবা আইতা না, খালি আব্বা আইবা, আব্বা আইবা, আব্বা আইলে তোর বাড়ি বাগি দিবি। হুন, ও লাল পেটর মাঝে আমি বুকে ধরছি, সেটা বাদ দে আমার। ইতা কিতা মাতো? আমি রানছি না তো, যে তুমারে আমি খানি দিতাম। ইয়া, খোদার খালি শুনবো না, আমি তো I am তবদুল, এই। আচ্ছা, তুই ক চাই, তুই আমার কিতা? আমি তোমার প্রেমিকা, তুমি আমার প্রেমিক। তাইলে তুই ইলা মাতস নি? কিলান মাতলাম আমি? তোরে উঠিয়া কইলাম, পেটর ভুকে ধরছে, প্রেমিক আইছইন প্রেমিকার বাড়ি, চাইরটা ভাত দিতায়। যেটা আছে তরি তরকারি সামনে আনিয়া পেশ করতায়। তুমি দেখা যায় উল্টা পাল্টা মাত মাতরায়, হে? না, আমি ভাত চালম রানছি না, তে তোমারে আমি কই থাকি আনি দিতাম? ওই যে তুই রান্ধিছস কোনদিন? আচ্ছা, এবারে চা খাওয়া। চা, দুধ নাই, চা পাতা আছে, চিনি কোন আছে। এমরাটা আছে তুমরার ঘরো? কোন এমরাটা আছে? তোর লগে তো আমি প্রেম করি, আমি ভুল করি ফেলাইছি। ওই দিন জবার লগে প্রেম করতাম আর ভালা লাগে। তে করিল্লায় না কেনে, হি? জবার লগে, জবায় বরিয়া তোমারে কি চা বরিয়া বরিয়া দিল না অকলতা। আমি তো কুন্তা ইতা পারলাম না, আমি এখন বালা নাই। জবা বালা। আমি তো বুঝলাম সব তো। যেদিন থাকি তোর খালার ঘরো ভাই নানি মাঝে মধ্যে তুমরার বাড়িত সুপ লাগছি। এদিন থাকি আমার মায়া দয়া নি তোর মন থাকি উঠি গেছে। আমি বুঝলাম। ওগুর লগে তিরিং বিরিং হন না নি? এরে খবরদার, ইতা কিতা মাতো হি? আমার মন একটা বুঝছো নি, আমি তোমারে দিছি, আমি তোমার লাখান নায়। আমার লাখান নায় মানে তুই কিতা বুঝাইতে চাইরে? এই, কিতা বুঝাইতে চাইরে? আমার অখানটা একটু ক্লিয়ার করি ক চাই। কিতা বুঝাইতে চাইরে? ক চাই। তুমি যে রাস্তাঘাটে আটার মাঝে ফুরিন্তরে মন দিলাও, হিসুমে কিচ্ছু অয় না, নায় নি? সব দোষ আমার। ফুরিন্তরে দেখলে খালি চাও কিতার লাগি, হি? উল্টায় পাল্টাইয়া চাও। আর হুনো, আমার যে খালার ঘরো ভাই নানি, ইগু আমার ছুটো। আর ফুয়া নাই, হে তো হাফ লেডি। নাই, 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 হিগু half ladies, half ladies আর সাথে বুঝছো নি? হিগের লগে তো তোমার তিরিং বিরিং চলে, আমি তো বুঝলাম, সব তো বুঝলাম, বুঝছো? মাততে মাততে বেশি মাতি দিলে। কিতা বেশি মাততা? কিতা বেশি মাততা? যাও চাই, আপা। ও মাই, লা ইলাহা ইল্লাল্লাহ। ই ফুয়া ইগু আমার বাড়িত কিতার লাগি? তুমারে বাদে ধরমু, আগে আমি তারে ধরি। আব্বা, হুনো তো আমার মা। এই বেটার মাথা নষ্ট। আমি কতবার কইছি, "বাড়িত আইও না, বাড়িত আইও না, রাস্তাঘাটে দেখা করমু।" আব্বা এখন দেখছইন, সব দোষ এখন আমার পড়বো। আমার উপরে এখন চুপ রইবা। করিয়া সে গেল চলিয়া, তার সনে দেখা শুনা নাই, জানি বন্ধুর দয়া মায়া নাই। আব্দুল রে। কিতা অইছে? ও আব্দুল। কিতা বা? ওই যে বড় এক চেঙ্গির পুত রে। ও! মেলাস কেনে? মেলাস কেনে? কানা করে কানা, কুকরি কানা করে কুকরি কানা, এগু চেং না, এগু ব্যাং বা, ওই দেখো। ও, চোখ ফাড়ি গেছে গিয়া। মনাই, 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 এ ভাই, ভাই। কিতা উফাজি? দৌড় দেস কেনে? ফিঙ্গুলে দৌড়ার বা। কানো রে? কানো? কানো রে? ইনো নাই বা, ইনো নাই বা। উফাজি, উফাজি, ইনো নাই বা, ইনো নাই ফিঙ্গুলো। বায় আও, বায় আও। ইয়া মালিক, দৌড়ে এই গাঁও ছাড়িল রে একবারে, হে? ইবা, ইবা দি যাতে কইতো না নি বেটা, ইতা দেখলে ওটা। আচ্ছা, পাগল। বাবারে, পানির তলে ডুব দিলে হনো গিয়া গেছে, ইতা যে বেজাত। পানির তলে ডুব দিলে হনো গিয়া গেছে। আমি উঠিয়া কইছি আমারে, হো, বেশ না রখানো আনি ফিঙ্গুলে দৌড়াইছি। তুই অনে দৌড়ি রে নি। তেজ না বেশ না কো। আসলে তুই এটা বাদ। তোরে আমার ঘরো জাগা দিদি দিদি মাথাত তুলি লাইছি। কিতা উফাজি? কুটা দিরা না কিতা? আমার ঘরো জাগা। কুটা দিরা না কিতা তুমি? কুটা না, কুটা না, কারণ বেশি ফিসকিরিতি কিলি। কিতা ফিসকিরিতি করছো? ও দৌড় দিছে, তুই মরে দৌড়াইতে পারবি। তোমার কেনে আমি দৌড়াইতাম? আমারে দৌড়াইতে, আমি কোনো বেঙ্গুল উঙ্গুল না, আমি অখন বুঝতাম পারছি। তুমি না যাইতা কই? কেনে? বুঝি কই? আমার একটা কাম। কিতা কাম? আমার ক্রিকেট কে নিছি? কইলা আমি নিছি কি? আমার ক্রিকেট কইলা আমি নিছি কি? ক্রিকেট কে নিছি? আমি নিছি না রে। কাউটারি করিস না। আমি নিছি না। আমারে চিনস তো। চিনি, আমার উফাজি। আমার উফাজি উপর জামাই। উফাজি, উফাজির সময়। আনে বহুত বড় এক কমি। উনি যে আফজল, তোর বাপর মা তুই। কমেন্টে চলা নিতে কিনে নি, দিতে খালি বিগ দে বাগাইলা। তোর বাপর মা তুই। না, বাবা, না। ও ভাই, সফিনা বুয়াই, ও ভাই। তোমার মা সফিনা বুয়াই, তুমি সফিনা বুয়াই, তোমার হাবি গোষ্ঠী সফিনা বুয়াই, তোমার বউ সফিনা বুয়াই, তোমার নানিও সফিনা বুয়াই। তা, আইতাইন। সিনারে উঠে উঠে দিতাম নি আজান। বুঝিলে তাই নি? 1 ঘন্টার মাঝে খাইছো না তুরমুজ? বলকে খরাপ টেটের উফাজি, হুনো। অখন হুনো। কিতা হুনতাম? আমার সিগারেটর প্যাকেটটা বালা বালা দিলাম না, খানো ধরি আমি রে আবার সিগারেটও খাই না। আমি সিগারেটও খাই না। আর বক বকা গন্ধ লেফটিনো, গরু, গরুর কুনা। না, তুমি খাইয়া গন্ধ করা আইয়া। আমি। তে? আমি। তে? যে সময় তুই আমার বাদে আর লেফটিনো আমাইল যায়। আমি লেফটিনো অনেক গেছি খাইতাম, আমি সিগারেটও খাই না। হুনো, তোমার ধরো বাপর আর ফুয়ার বেজাল হইতে আমি নাই রে বাবা, আমি আর কি, বুঝছো? হেদিন না নানি রাইতকু তোমার ফুয়ারে তুমি মাররায়। আমি কি খালি মাঝখানো পড়তাম, ফুয়া জিল্লা মারিও না, উইলা মারিও না। যে বাটে বাড়ি মারছো, আমার কোমরর আড্ডি তখন অনে জিলকা। মা খাইছো, বাপও খাইলিছো। উফাজি, আমার মরা মা বাপ তুলিয়া মাত মাতবা না রে, হুফুর জামাই তুমি ভুলি যাবো। কিতা না ভাইটা? আমি খাবাইয়া বড় করছি, আঙ্গুল লামা। ও মাই তো খানির ফুটা দিলানি, আমার এমরা, আমার এমরা, রাজমিস্ত্রি কাম করি করি টেকা না কারে দে। ও তে টান দেও দেও, আর কারে দেও, রোজি করিয়া। ও টেকা দি টান বিড়ি সিগারেট লো। ও বা, তোমার তো আল্লাহর দোয়া, আমার কোমরো বাড়ি মারবা না। তোমার তো আল্লাহর দোয়া, হেদিন তোমার ফুয়ারে মারতে পারে, আমার কোমরো মারতে পারি। আমি যাইরাম কি তোমার কান্দা থাকি? তোমার কান্দা থাকি আমি যাইরাম কি, তবে সিগারেট কে খাইছো? ইখানোর প্রমাণ 101। তুমি খাইছো তোমার সিগারেট, আমি তো সিগারেট খাই না। ইখান সত্য কথা রাজ। ডাকরে ডাকো তাজ, হক্ক কথা রাজ, সঠিক কান বারইব। হামুকর পেটো ভাত রান্দা খাইলে উঠিয়া বারই কান মনো রাখিস। আর যাইতে গিয়ে আমার বাড়িতে যাইরাম। তোমার এবড়া বাড়িত থাকতো না তো কিতা অইব? কথা খান দেও। পাগল কি ভাই, মাইতে। সাথে খাইলো বেটা, মাথা ব্যথা নষ্ট, বেটা আছে কি বলে আমি খাই। ও কার সিগারেট? ইগু কার সিগারেট? উপায় করলা কিতা, ফিনিকর মাঝখান থাকি আনি সিগারেট নিলায় কি তুমি টান মারি? ও মাই গো, ফিনিকও চিনে দেখরায়নি। ইয়া আল্লাহ, মাবুদ বাবা, শরম বরম একবারে তুমি ছাড়িছো। ছোট মানুষ ভাই, বিড়ি খাইলি রাতে, ইনো তুমি আইলা কেনে বেশরমর লাখান? কেগু বাপ, কেগু ফুয়া, কেগু ভাতিজা, ইতা তুমার চকুত টকুত লাগের না একবারে? তাইন যখন খাইরা তুমি ইনো আওয়ার দরকার আছিল কিতা? এরে বুঝার বা জড়াইলি, জানোস নি? জড়াইলি, গুলাম। বাবা, সিগারেট দাও, আমার সিগারেট দাও। আমার সিগারেট কই? আমার সিগারেট কই? আমি ইটা তুমার বংশর মাঝে খাইছো না, ইটা 10 টেকি সিগারেট, বুঝছো নি? খা। এই, যাও রে, যাও রে। মা নাই, বাপ নাই, এই খা। আমি বুঝি লাইছি, যা বুঝার। ইগু খা। আমি যা বুঝার বুঝি লাইছি। ইগু খা। আরাই দাও মুখে দিয়া নিয়া। ইগু খা। আমার মুখে দিয়া নিয়া আরাই দাও। ইগু খা, আর আমার সিগারেট দে। আমি আইজকু না নে খেতা বালি সবতা লইয়া আমি তুমার বাড়ি ছাড়ি যাইমু। আমার সিগারেট দে। আমি তুমার বাড়ি ছাড়ি যাইমু। আমার সিগারেট দিলা। বুঝছো নি? ইটা তো বেলকা ধরছো। আমার সিগারেট দিলা দেখি। দূর বা নাই, আমার মোবাইল। না বা। বেহায়া আর বেহায়া। এর খবরদার কইলাম। বেহায়া, তুমার বাড়ি থাকতাম না। পাগলা থাকি না। যাকি। প্রতি সপ্তাহে 1500 টাকা দিয়া কাম করি। দাও, আমার ইগুন বইন দাও। এমরা দাও। হুনরে নি, হুনরে নি কিতা মাতরা? কিতা, কিতা মাতরা? বইন আইলে কইতা কি? ফুফুরে দেও কইলে কিতা? বেবাক, বুড়া। জ্ঞান বুদ্ধি করে গেছে। গেছে কি? দুইটা টান মারিয়া দিয়া যাইমু কি? বুড়া, বুড়া, যা। দূর বাবা, দূর বাবা, কিতা লাগাইছো? এ সুমনা, সুমনা গো। কিতা আব্বা? ও ভাই আয়, বারোই আয়। কিতা অইছে আব্বা? তোরে তো আমি কইছি, 100 দিন কইছি আমি, ই ফুয়া আমার বাড়িত কিতা লাগি আইতো? আব্বা, হে তো তুমার লাগি আইছে, বুঝছো নি? তুমার লগে বলে কিতা দরকার, ওটার লাগি আইছে। আমার লগে যদি দরকার থাকে, তে আমি ছাতি দি ইটা মারতে হে দৌড় দিল কেনে? আল্লাহ, ছাতি দিয়া ইটা মারলে তো যে কুনু মানুষ ডরাইবো। এ রে, বাবারে বুঝাইও না, বাবা তুমার বউত আগে আইছইন দুনিয়াত, বাবায় দুনিয়াত চক্কর দি খাইরা, অত বুদ্ধি দিও না আমারে। আব্বা, হানোকা আমারে ভুল বুঝিও না, আমি কুন্তা করছি না, আর মনাইর লগে আমার কুনু সম্পর্ক নাই। কুন্তা নাই কইলে অইতো না, আস্তা গাঁওর মানষে জানইন মনাইর লগে তোর প্রেম। এরে হুন, কলমদরর ফুয়া মনাইর লগে আর তোর কুনু দেখা সাক্ষাৎ অয় না জান, খবরদার কইলাম। আর আমি অউ সপ্তার ভিতরে তুমার বিয়ার ব্যবস্থা কররাম। হ্যাঁ? ও আব্বা, ইতা কিতা কও? আমি অখন বিয়া শাদি বইতাম না। কেনে? অউ লাউটা অগুরে বিয়া করতায় না কিতা? অত বুঝ বুঝিও না, বুঝছো নি? বাপে যেখান করমু, অখান তুমার ভালার লাগি করমু। আল্লাহ, আমি কেউর গেছেও বিয়া বইতাম না। আমি বিয়া বইতাম না, শেষ কথা আমার। বিয়া বইতায় না? না। তে হুনো, তেনাই মিয়া বিষ খাইয়া লালি গর্ভবতী রই। আচ্ছা আব্বা, এখন আমি কিতা করতাম, কও চাই? তুমি কিতা করতায়? তুমি বাবার কথায় বিয়াত রাজি অইতে অইবো। হুনো আব্বা, তুমারে একটা কথা কই, আমার যুদি বিয়া অই যায়, একলা ঘর একলা দুয়ার, তুমি একলা একলা থাকবায় কিলান হি? আমি তুমারে রান্দিয়া খাওয়ানি লাগে, হকলতা করা লাগে, তুমার খিয়াল করা লাগে, তুমারে ঠিক মতো ওষুধ দেওয়া লাগে। আমার বিয়া অই গেলে তুমার খিয়াল রাখবো কে হি? মাথা ঠান্ডা করিয়া নানি আগে বুঝো। এ রে, তুমি আমার চিন্তা করা লাগতো নায়, তুমার চিন্তা তুমি করো। আমি একলা একজানি মানুষ, খাইলে খাইমু, না খাইলে নাই, আমার চিন্তা করা লাগতো নায়, আমার ভাবি আল্লাহ আছইন। ইতা কইলে লাভ অইতো নায় আব্বা, আমি তুমারে নানি একলা বাড়িত আমি একলা থইয়া যাইতাম নায়। বুঝলাম, তুমি আমার কান্দন কান্দিরায় না, অউ লাউটা মনাইর লাগি তুমি কান্দিরায় না নি? তুমি বুঝতায় না। না, না, আমার তো বুঝ নাই, আমি ভাত খাই না, আমি কিতা খাই? সিরকেট আনাত পাঠাইলাম, হে সিরকেট আনাত গিয়া নিজে সিরকেট অইয়া মনো দোকানর ভিতরে হামাইয়া বই রইছে। বাস্কর ভিতরে মনো নিজে হামাইয়া বইছে আছে সিরকেট অইয়া। ইয়া মানে, নিশা গিয়ালে, টোক গিয়ালে সিরকেট খাই লাভ আছে? কিতা বেটা, যে বাটে কইনা বেটিন্তর লাখান আটিরে আনি, বুঝছস নি? বুঝার শরীরে কষ্ট পাইবো তোর। এনে বাকি তো অইছে। আনছস নি সিরকেট? আনছি তো, তো দুইটা। মেস্তে? মেস? ও, মেস তো আনছি না, আর তো তুমার কপাল লইয়া আইছো নি, কিতা দি ধরাইতাম? দরাইও তো আনতাম পারছি না, মেসও আনতাম পারছি না। আমার হুরুচ্চা দোকানর মাঝে বওয়াত। মানে তাইন যদি দেখইন না তো দরাই আনতাম। এগু খাইমু কিলা? চিবাই খাইতাম নি, চিবাই? আচ্ছা, দেখি রে বাবা, আয় নি, আইলে না নি। ও খার বার খাইতাম। ওই দেখো, ওই দেখো, অলিচ্ছা আইরে, অলিচ্ছা আইরে। বেটারে নাইন ডাক দে, মেস লইয়া দরাই দিই। দূর বেটা, থাক। ডাক দেও, ডাক দেও। বেটা আমার বাপর বন্ধু, কিলান কইতাম বাসু না। ও লিচ্ছা ভাই, আও। ও ভাই, ও ভাই, এ রে, তুই মাতিস না, আমি মাতি। তিন বেটা লাগে। এই, কিতা রে? চাচা বালা নি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাক্কা দিনে দেখলাম, এখন হুকাই গেলা, কই আছলা? না রে বাবা, কুনু হানো না। হুকাই গেলা দেখা যায় ভাই এখন। বেমার না কিতা? বেমার। কিতা অইছে? তাপ নি, তাপ? তাপ না, ডায়াবেটিস। ডায়াবেটিস, ইয়া, চাচা বাঁচাও। পেট তো দেখা যায় আগে থাকি বেশি মোটা অই গেছে তুমার, বুঝছো নি? জিম করিও, জিম করলে নি ডায়াবেটিস যাইবো, বুঝছো নি চাচা? আচ্ছা, কুনু মেস আছে তুমার লগে? কেনে বেটা? দরকার আছে। ও। কেনে, কস না রে? দরকার আছিল বা। দরকার কিতা কও? দরকার আছিল, মেস থাকলে দেও না। শীতর দিন থাকলে না মনে করলাম মেস দিলে আগুন তাপাইবার লাগি মানতা। আর কিতা দরকার কও না? ও হালকা দরকার বা, কওয়া যায় না, বুঝছো নি? সব দরকার তো আর কওয়া যায় না, মই মুরব্বি মানুষ তো, বুঝছো নি? দুদিন সময় বয়স ইচ্ছাতে কইলাম অনে কিতা দরকার লাগে। আচ্ছা, কইলা তুই কিতা? আচ্ছা রে বা, কিলান কইতা, তুমি আমার বাপর বন্ধু, আমার বাপ তো কলমধর, বুঝছো নি? কলম ধরতে ধরতে আনি ওখানে অল্প বয়সে মরি গেছে, আমারে লিয়াড়া বানাইয়া, বুঝছো নি? দেও না মেসটা। কেনে দিতাম বেটা, কইতে না নি? ও বাবা রে, পুতরে সিলকেটা যা মেসটা দিবার অইলে দিলাম। 100 বার উঠিয়া কইরাম, "মেসটা দেও, মেসটা দেও, মেসটা দেও।" খারাপর ফুয়া রে। তোর বাপেও আমার গেছে কুনুদিন মেস চাইছে না। আর তুই তো হউ বাপর ফুয়া। তুই দেখি আমার মেস চাইলে। ও দিবায় নি? কিতা করতাম? তুমারে সম্মান দি উঠিয়া মেসটা দেও, দরকার আছে। তুমি এর বাদে দিরায় না, তে কিতা করতাম? না, দেওয়া দিত না। দিলাও রে বা, দিতায় না নি? দিলাও। না। দিতায় না? ওটা ধরছেন কি? ফুলা মোর ফুলা। বগলি শট, বগলি শট। দে, দে, মেস কই? দেখি, দেখি, দেখি। দে, দে, আরে, আরে। দে, দে, মেস, মেস। কোন জগতে কি হবে? তুমার সামনে ভাই। এ, এ, আমারে ধরাই দেও, আমারে ধরাই। হালার হালায় নানি সম্মান দিছিলা, বুঝছে না। ও ঠিক আছে। ইটা একটা করণ উচিত শিক্ষা। টান দে, টান দে, টান দে। তুমার মেস খাইছি না রে, বাউ নো, মেস নো। আর দিয়া কিতা করতে বেটা? বেয়াদবর ঘরর বেয়াদব অকল। তোর বাপ কলমধরেও আমার সামনে জীবনে সিগারেট খাইছে না। বাবা কলমধরে খাইতো না তো কিতা অইছে? তান ফুয়া মনাই মিয়া খাইরা। আমি তো চাইছলাম রে বাবা, তুমারে সম্মান দিতাম, তুমারে ইজ্জত দিতাম, খালি মেসটা দিলায় নে, বুঝছো নি? আমি আগলো সবাদি গিয়া জুফো গিয়া নি সিগারেট ধরে তুমার মেস আবার দিলাইলাম নে। তুমি যে বাটে ছেছরামি লাগাইছো, কথা লাগি তুমারে, বুঝছো? তুমার সামনে বেইজ্জতি করিয়া সিগারেট খাইছি। যাও, যাও। কারে কইছো? আমার ফুফাজিরে, ফুফুর জামাইরে যাও গিয়া কইলিও, যাও গিয়া কইলিও। আটালির বাইচ্চা। কইমু তো, উঙ্গা বেয়াদবর ঘরর বেয়াদব। তোর খাইছলতে অল্প বয়সত তোর মা বাপ মরছে। ও বা, ই হালা হালা বুড়ায় তো বেশি মাতে, সুখটা নে গু দেখে ছিতাম নি। মুরব্বি, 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 বুঝের না, বুঝের না, বুঝের না। ও বা, কই যাও, যাওগি, যাওগি, কই যাও, জানে বেইজ্জতি অই যিবা পুরা। মনো রাখিও রে ফুয়াইন, দেখবায় নে কিতা করি। যা, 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 কিতা করতা করিলিও যাও। ও তো আমার ফুফুর জামাই ফুফাজির গেছে বিচার দিবা, এর চেয়ে তো বেশি করতা নাই। এর চেয়ে তো বেশি কিচ্ছু করতা না, যাও। কিচ্ছু করতা না, বুড়া। খাল সামড়া গেছে। করতাম পারতাম না। না, না। পাইলই। বাবা। ইয়াল্লে। কিতা করো? সিগারেট জ্বালাইরাম। অনু আমরারে জ্ঞান দিলা, সিগারেট খাওয়া বালা না, বেয়াদবি করিছি তুমার সামনে। ও যে আমরার সামনে যে সিগারেট খাই, ইটা ঠিক করায় নি। জানো না, ধূমপান স্বাস্থ্যর জন্য ক্ষতিকর? জানো না? ওরে। কিতা ইটা? বাদে সিগারেট। কিতা ইটা? দেখরায় নি? বেয়াদবর বেয়াদব অকলে কিতা করলো? আমি বেটা সিগারেট লইতাম পারি না, আমার ফুয়াইন্তে লইয়া দিন না সিগারেট। আমি কত কষ্ট করি সিগারেট লইছি। ও সিগারেট লইয়া বেয়াদবর বাইচ্চাইন্তে লইয়া গেলাগি। আচ্ছা রে যা, তোর ফুফাজির লাগাল পাইলই। এলাকার ময় মুরব্বি নাই নি, আইয়া কইমু নে আমি। ও ফুজি, ও ফুজি গো ফুজি, কই গেলায় তুমি আমার ফুজান? ও আমার ফুজান। কিতা অইছে? তো বাবার গান গাইলে কিতা? বিষয় কিতা? তুই আস্তা দিন কই আছলে? কামো আছলাম। কামো আছলে? হ্যাঁ? কুনানো কামো আছলে? ও তো রফিক মিয়ার বাড়ি গো। কাম অইছে না আইছি। বেইমানর বাইচ্চা, মিছা মাতবার জাগা পাইলে না, হাছা হাছা করি ক, কই আছলে? ইয়া, ফুজি, তুমি অলা আমারে কইরা আমি মিছা মাতিয়ার। এরে, আমি কুনদিন মিছা মাতলাম তুমার লগে? আমি হাছা হাছা মাতরাম, রফিকর বাড়ি গেছলাম কামো। বেটার হালি, বেটার অইলো গিয়া তুমার হালা বউ, ওটা মুরগির ফালে এক ফাল কুটুম আইছো। ও বেটার বউ উঠিয়া করো বা মনাই ভাই হিসাবে এক কাম করো, আইজকু আর কাম করার দরকার নাই, কাইলকু থাকি কাম করবা, তুমি বাড়িত যাও। ও তারা ঘরো আনি চা খাইয়া আইছি। অখন আমার যে পেটো ভুকে ধরছে, আমার একটা বাদ। হুন মনাই, এমন কুনু কাম করিস না যাতে তোর কারণে আমি মান সম্মান খুয়াই। তুই থাকস কার বাড়ি? আমার বাড়ি। আর আমি থাকি কই? আমার জামাইর বাড়ি। মনো থাকে যেন কথাখান। ফুজি, তুমার জামাইর বাড়ি থাকি ঠিক আছে, এর লাগি তো তুমি কুটা দিরায় না কিতা আমারে? কিতা বুঝাইতা চাইরায় ফুজি? বাপর বইন তুমি অইলায় আমার ফুজি, বুঝছো নি? আমি হুরু থাকি আমার মা বাপ হারাইয়া তুমার লগে লগে থাকি, এর লাগি তুমার জামাইর বাড়ি থাকি। তুমি যে জাগাত থাকলায় অউ জাগাত আমি গেলাম নে, ফুজি গো। তুমি কিতা আমারে চাইরে চউখে চাইয়া কুটা দিলাইলায়, কও চাই? আমি তোরে কুটা দিরাম না রে বাবা। তোর মা বাপ নাই, এতিম। আমরা তোরে ছোট থাকি বড় করছি। তোর মান সম্মান কিলা রাখতে না রাখতে, ইখান তোর বিষয়, ইখান তুই চিন্তা করি দেখিস। আর আরেকটা কথা, হুনলাম তেরাই মিয়ার ফুড়ি বুলে সুমনা, ওগুরে তুই বালা পাস, ইখান কিতা হাছা নি? হুনো ফুজি, আমি এখান কথা কই। বালা যেছা যেছারে পাইতে পারে, বুঝছো? ভালোবাসা, বালা পাওয়া, ইখানো কুনু সমস্যা আমি দেখরাম না। তাই খুব বালা ফুড়ি। আমি তাইরে বউত আগ থাকি চিনি। আমি যেটুকু, ও অইছে গিয়া রফিক মিয়ার বাড়ি কামো যাওয়ার আগে কাইয়ুম মিয়ার বাড়ি যখন কামো যাইতাম, তার বাড়ির তলেদি। তখন আমি যাইতাম, আইতাম, যাইতাম, আইতাম, আইজ থাকি 1.5 বছর আগে তাইরে তখন দেখতাম। আমি 6 মাস তাইরে আজ করছি। আজ করিয়া আমি তাইরে দেখিয়া বিকের বাদে 6 মাসর পরে তাইর লগে আমি একদিন মাতিছি। মাতার বাদে তাই আমারে কুনু হায় দে না, কুনু চান্স দে না। এর বাদে তাইর মোবাইল নম্বর আমি পাইছি ফ্লেক্সি লোডর দোকানো। অন থাকি তাইর লগে আমি মাতি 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 ফিরিত করিলছি বুঝি। ইখান লুকানি কিচ্ছু না। আমি বিয়া করলে তাইরে বিয়া করবো, তাই বিয়া বইলে আমার গেছে বিয়া বইবো, বুঝছো? ওই তা কিতা কস? ইতা ফিরিত ফিরিত বাদ দে। তোর যদি পছন্দ লাগিয়া থাকে, আর ফুরিও তোরে বালা পাইয়া থাকে, তে তুই আমারে ক, আমি তোর ফুফার লগে মাতি, আমরা গিয়া বিয়ার মাত মাতি। ও ফুজি গো ফুজি, আমি কইলাম কিতা? আমি তাইরে আমার নিজর জীবন থাকি বেশি বালা পাই। তাইর মোবাইল যদি একবার বন্ধ অয়, আমার বুঝে আর দম দাঁড়, আমার দম ওখান অইয়া লাগি যায়। হেদিন যে রাইত আমি ভাত খাইছি না কেনে কইতে পারি? কেনে? তাইর লগে ফোনো দরবার করছি। ফোনো দরবার করার বাদে আমি তাইরে উঠতে কইছি, "এই, তুই এক কাম কর, ভাত খা।" তাই উঠে নাই, ভাত খাইতাম না। আমি কইলাম, "তুই দরবার করতে আমার লগে।" তার খালার ঘর ভাই আর কি। ও আমি উঠে কইছি, "তুই দরবার করতে আমার লগে, ভাতর লগে না। হ্যাঁ? ভাতর লগে রাগ করার দরকার আছে নি? তুই ভাত খা।" তাই ভাত খাইছে না। ও কথা লাগে আমি। ওই যে, ইতা কিচ্ছা বন্ধ কর। আয় ভাত খাইতে। যাও। আয়। তোমাক hello, miss call মারে। Hello, hello. ভাবি নি গো? ও না, না, ভাবি বা যাও। কাইলকুনু আমি পারতাম না তোমার বাড়ি কামো আইতাম। না, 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 ও রফিক বেটার বাড়ি অখনো কাম রইছে গো। তোমার জামাইয়ে বিদেশ থাকি ফোন মারে, কত তো আমি কিতা করতাম? কিতা? কামো আই নাই। মাছ তরকারি লইয়া যাইতাম। না গো, বলবা যে আমার ইতা ফিরিত চিরিত অই গেছে, বুঝছো নি? তোমারে দিয়া আমারে সুমনে এমনে সন্দেহ করে। ইতা আগে গেছলাম কি মাছ তরকারি লইয়া, তোমার জামাই বিদেশ করি আমি, তুমি টেকা দিছো নিয়া দিলাইছলাম মাছর তরকারি ব্যাগ তোমার হাত। না, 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 না। এদিন তোমারে ও যে তেলর আর ক্রিমর কথা যে কইছলা, তুমি লইয়া যে গেছলাম, তোমার বাউরে দিয়ে ঠার চউখে চাইছে, আমার ডর করে দিকে। আর তিন বদনামে ভাই বকো বই। আমি দুই দিন বাদে বিয়া শাদী করতাম, যাইতে পারতাম না। আচ্ছা। না, বেজার অইলো আর খুশি অইলো। না, কাইলকুনু কইলে কাম করতে পারতাম না। ই বেটার কাম না শেষ করি আমি আইমু কিলা। এরে, এরে, ফোনটা রাখো, ফোনটা রাখো, একটা ফোন। হ্যালো, সুমনা, কিতা? আর কার লগে ওয়েটিং করি? অফিসে কল দিছি। ওর welcome tone, যদি আপনার যদি মনের মতো গান চান, তাহলে এখানে হ্যাশে টিপা মারেন, ওয়ানে টিপা মারো, তাহলে। না, বুঝি লগে মাতিছি তোমার বিষয়ে। আরে কলন্দর, তুই তো মরি গেছস। তোর ফুয়ায় অত শয়তান থইয়া গেছে দুনিয়ার মাঝে, আমার কি খাম? এই, এই, কেন এবার? কি কার লগে কুটকুটি করো? কিতা অইছে? কার লগে করতাম? ওই যে কলন্দর, কলন্দরর ফুয়া, এই ফুয়ায় আমার তো কাম বাড়াই দিছে। ওই, তোমার কাম ডেইলি অয়, বুঝা যায় বেটিন্তর লাখান ডেলিভারি তোমার ডেইলি অয়, কিতা অইছে? এরে মন্তাজ, তুই দেরি দেরি মাতিস না। দেরি তোর ভাগনায় আমার যে ক্ষতি করছে, কওয়ার জাগা নাই। ওই, ওই, চিল্লাইস না, আওয়াজ বন্ধ করি মাত, নাইলে বাড়ি মারি কোমর তো রাখবো, চিনো? জি না, লাঠি, ইখান কই না। লাঠি আতো থাকলে মন্তাজ আলীর একগার হওয়ার থাকে, আস্তা জলালপুরর মাইনষে জানইন, জানইন। কিতা লাগিল? জলালপুরর মাইনষে জানইন, তেনাই মিয়ার আতো চাকতি থাকলে কত তার কথা তো আইলেও তার কিতা অই গেছে, তার কিতা অই গেছে, ডেলিভারি অয়নি ডেইলি তোমার। আমার জানো কিতা কিতা করের বা? এ বেটা ফাউল অকল। দৌগে কিতা লাগাইলায়? আগে বুঝি তো না কিতা অইছে। তুমরা আইজও লাগাইলায় মুরগার লড়াই। ওলি, আর কিতা অইতো? এমন সর্বনাশ অইছে, ওই যে কলন্দরর ফুয়া, কলন্দরর ফুয়ায় আমার ফুরির লগে ইটিস পিটিস, মন্তাজর ভাগনা, মন্তাজে আশ্রয় দিছে। উঙ্গা বৈতলরে, বৈতলরে আশ্রয় দিয়া আমারে অকলতা বুঝছো নি, আত্তা গান বানছে আমারে, কয় তোর ফুরি অমুকর লগে প্রেম করে, আমি মুখ দেখাইতাম পারলাম না রে। ইয়া মাবুদ, জানো কিতা কিতা করে? ও বা, তুমি আমার কথা হুনো। তুমি যে কইরায় তোমার ফুরির লগে ফিল্ডিং মারে, তোমার ফুরি সুযোগ না দে, আমার ভাই গিয়া তোমার ফুরির লগে সুযোগ, ফিল্ডিং মারতে পারবো নি? ওই, তোর ভাই গই লগে এক নম্বর এটা না জানো কিতা কিতা করে? জানো কিতা কিতা করে বাবা? তার মাতে বুঝা যার, তার মাথার মাঝে 4G network, 2G network লইয়া কিতা বাড়াবাড়ি করে মন্তাজ আলীর লগে। ইগু আমার হালার ফুয়া, কিতা মাতছি? তোর হালার ফুয়া অউক আর দেশে এমরা অউক, এর লাগি আমি টেনাই বিয়ার টেকাত নাই। ও ভাই, তা তোরে এক কথা কইরাম, তোর অগুরে তুই আটকাইয়া রাখিলাইস। আমার বাড়ির ত্রিসীমানার মাঝে যুদুন তারে দেখিলিমু, তে কই টেঙ্গর নলা কাটিয়া রাখি দিমু। ও সোনারে, জানি কিতা করে? কেনে গো বাবা? যেছা ঘুরে বাবা। গুলাম বাচ্চা কুবাড়ির যেছা ঘুরে বাবা, নি রাস্তাঘাটে যে ঘুরে মানে এ বেটা, অইছে আর বেশি মাতিস না। তোর যে ভাগনা এগুরে জাগা দিছো, ইগু আসলে চরিত্র বালা নায়। ওগুরে একটু খেয়াল নজর করিয়া রাখিস। না, ইখান আমি নাইলে যুদি গাঁও দেশো চক্কর দে, কিন্তু আমার চকুত পড়লে কিন্তু টেঙ্গে টুঙ্গে ভাঙ্গিলে। অত মাত মাতিও না রে বউ। অত মাত মাতিও না, গাঁওর হকল ফিরুন নায়। অগুর দুষ, এর মা নাই বাপ নাই, ওটার লাগি আমি পালরাম। অখন অগুর দুষ অই গেছে, অত মাত মাতিও না, কইয়া দিলাম। এই মাত্র আট। আচ্ছা। আট। ও মাই গো মাই, কায়দা করায়নি, কায়দা চলতো না টেনাই মিয়ার সামনে। এরে, তোর হালার ফুয়া অগুরে আটকাইয়া রাখিও মিয়া, নাইলে পাইতাও। এরে, লাঠি উঠি তোমার ভিতরে দিব রে দিব। অইছে বা, আর লাম্বা লাম্বা মাতিও না। তোমার ফুড়িরও দুষ আছে। ও যা বাড়ি করে যাও আর। ওই, ওই, এক হাতে তালি বাজে না, দুই হাতে বাজে। কেমনে দি যাইতে নাই। এই তুমি, সেই তুমি, যাকে আমি চাই, আহ, জান তুমি, প্রাণ তুমি, বুকে আছো তাই। নষ্ট ভালোবাসা দেও না তুমি আমার কাছে আসে আসে, বুকে টেনে নেও না একটু তুমি আমায় ভালোবাসে। নষ্ট। আসলেও তুমি একটা নষ্ট। দিলো পাইলাম কষ্ট, এত কষ্ট মেনে নেওয়া যায় না, মেনে নেওয়া যায় না। আমি যতটা না ভুল করেছি, তার চেয়ে অনেক কেঁদেছি, এত কষ্ট। ইতা তো ভালোবাসা না, হকলতার মাঝে ধুকাবাজি। সুমনা, সুমনা, সুমনা আমাকে ধোঁকা দিয়াছে। সুমনার মনে নাকি তার খালার ঘরর ভাই আছে। দেখো, ফাজলামির নানি একটা লিমিট আছে, তুমি আসলেও বালা না। আমি তো বালা না, বালা লইয়া থাইকো। অতীতের কথাগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো বালা না, বালা লইয়া থাইকো। আমি তো বালা না, বালা লইয়া থাইকো। কিতা শুরু করছো তুমি? কিতা শুরু করতাম তোমার লগে? হ্যাঁ? তোমার লগে শুরু করতাম কিতা? তুমি এক কথা কইরো, অউ কথার মার্কেটিং আমি দিরাম গানে গানে ছন্দে ছন্দে, বুঝছো? হুনো এখান কথা। তুমি কিতার লাগি অখন আমারে খবর করছো, আনতা কইলাও। হুনো, গান গাইয়া নানি দিন যাইতো না, বুঝছো নি? তোমার ফুফুরে ফাটাও বিয়ার মাত দিয়া। দেখছো তুমি? কিতা দেখছো? আমার মামুর ঘরর ভাই ফুরিতে ফুরিতে। খালি মামুর ঘরর ভাই হক্কি অইয়া যে মাতো, তোর মায়ে যে ইটা কইলে যে বালা ওই দেখ, আয়। বালা তুলা। আয়, সবটা গিয়া কইমু তোর মা। বালা তুলা, লাগবে দেখতে গিয়া। আয়, কানো দেখতে তুই, ভাই। হে, করে দি কিতা? আফজল ভাই আছলা আর। দূর যা। আরে আছইন তো না, আফজল ভাই আর মন্তাজ চাচা তোমার আছলা। চউখর ভুল, তোমার চউখর ভুল। তারা তো আইছে বাড়িত, তারা ইখানো কিতা করতো? আরে চউখর ভুল নায়, ইটা কে মারলো? কইটা? আন্দু হানকার গো সুমনা, তুমি মাত মাতো, বুঝছো? আচ্ছা, অখন তুমি কিতা করতায় অখন জবাব? হুনো, আমি এখান কথা কই, যেহেতু আনি তোমার লগে আমি বালা পাইছি, তোমার মন আমারে দিছো, আমার মন তোমারে দিছি, বুঝছো নি? তাইলে হুনো, দুজনে আনি, এমনেও সপ্তাহ বিয়া শাদি। আরেকবার ইটা মারছইন। দূর, ইটা, ইটা কিচ্ছু না, এমনেও বিয়া শাদি অইবো নে। জানু? কিতা অইছে? বাবা, বাড়ি গিয়া। তোরে লইয়া এখানো যাইতাম। আমার এখান যাইতাম। এখানো যাইতাম তোরে লইয়া। হ্যাঁ, নে, নয়া বিয়া করছো না কিতা যে আমার লইয়া যাইতাম? না গো মাই, দিগো বাবা বিয়া করছইন না, তোমার ভাইর সাথে বিয়া করছে। বিয়া করিলিছে আমার ভাই। নিতাই তো পাগল নায়, মতলবর বুত্তু। খরচা কাটল পাইয়া বিয়া লাগাই দিছে। আমার ভাইফুতে একলা একলা বিয়া করতো না, আমার ভাইফুতর আমার বিশ্বাস আছে। তেনার ফুরির লগে যে ইটিস বিটিস করে, আমরা গিয়া হুনছি, হে কইবো নে, হকলতা, সবতা ক। তোর মায়ে তো আমারে বিশ্বাস করে না, একজলি। আগো মাই, ও টেনাই চাচার ফুরি সুমনা। ওগুলো গেছে ফিরিত ফিরিত করে আর। আর সুন্দরও লাগে গো। আমার জানো কিতা কিতা করে, তারা ফিরিত। তাই না করে রে, যাতাইয়া বিয়া করিল তো স্যার, না ও দুই দিন করে বলে কাম লইলি তুই। এরে হুনো, তুমরা বাপ্পুয়ার কথা আমি বিশ্বাস করি না। আমার ভাইফুত কিতা আমি বালা করি জানি। তোর যদি বিশ্বাস না অয়, বলকে করাপ্টেডর ফুরি, তোর যদি বিশ্বাস না অয়, তে আয় আমার লগে। আমার লগে আয়, বিনাশ কিলা বাড়তে দেখতে আইবে নে তোর বিনাশ রে। ওই গো মাইজি, ও মাইজি। তুমি আয়, তুমি বলে বাবার কথা বিশ্বাস করলাই না, বাবা মাঝে মাঝে মিছা মাতইন। আমার কথা বিশ্বাস করে, আমি নিজর কানে গো দেখছি গো, আর নিজর চউখে দেখছি। কি কবে? কে মিছা মাতিছে? না, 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 না। কে মিছা মাতিছে? আমি নিজর চউখে গো মাইজি, আমি হুনছি, কানে দেখছি গো। আয় তো খাইয়া। আয়। ইয়ার চলো দেখি আই। অত সময় কায়দা করলে কেনে? নিতাই তো পাগল নায়, মতলবর বুধু, সগনর বুলি। আমি নিজর চউখে না দেখে বিশ্বাস করতাম না। তোমার দে চউখ-কান, দে চউখ-কান, সালমো লবণ দিলাও, সালমো বুক পড়ি যায়, দেখতা, দেখো না তুমি। বুঝলাম না, এই মোবাইল টিপে চার্জ খাও কেনে? আর ইতার ছবি কিতার লাগি দেখো? কিতা অইছে? দেখো চাইন, তারা এক সপ্তাহ অইছে না প্রেম করছে, বিয়া করিলিছে। আর তুমি, তুমি তো কিতা শুরু করছো? আমি তো বিয়া করমু। প্রেমটা যেহেতু করছি, প্রেমটা শক্ত মজবুত অউক। তুমি আমারে বুঝো, আমি তুমারে বুঝি, তুমি আমারে চিনো, আমি তুমারে চিনি। এর বাদে বিয়া শাদি করি। অতার লাগি তো আমি বর্তমানে আমি বিয়া টিকে না। কেনে টিকে না? এক নম্বর অইছে গিয়া 3 দিনকুর প্রেম না, লগালগ বিয়া। বিয়া বাদে একগিয়া কান কয়, আরোগিয়া কান কয়, হিজে না, তার বাদে শেষ, সেপারেট। সোনার জাদু, হাতে নাতে ধরিলছে, আর দৌড়িয়া দিতে পারছি না। ইয়াল্লা, ইয়াল্লা। এই আব্বা মারাইস না। এ, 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 এ। আব্বা ও চাচা, ও চাচা, ও চাচা, ও চাচা, ও চাচা, ও চাচা, এ রে, বাস, ও চাচা, ও চাচা, এ। চাচা কইও না, তোমারে তো আতে নাতে ধরার লাগি বহুত চেষ্টা করছি। এরে চাচা, এরে সোনা চাচা। ও সুমন, এই। ও ভাই, এরে চাচা রে, এরে, ও চাচা, ভাই। এরে, ও বাবা। গেলা দেখো রে ভাই, রে বাবা। আমার একটা মান ইজ্জত আছে। দেরি মাত মাতিস না। আতে না। গেলা উফা নি, ওই দেখো, ওই দেখো, ওই দেখো, উফা। উফা দেখায় নি। কারে কইয়া? কারে কইয়া আমার বাগনারে বান্দা লইয়া যাই রে? ও সোনার বাবা রে, বুঝা যার তোমারে কইয়া বান্দা লাগবো। হে দুষ করছে, এর লাগি বানছি। তর্ক কম কর। হ্যাঁ? আরে বাবা। আমি আমার মনটা ভাই জানি কিতা করছে? কিতা করছে, কই না? অত গালাগালি করিও না, আগে কইতে দাও। এ মন্তাজ, তুই যে কইরে কারে কইয়া বানছি, তোর বাগনায় দুষ করছে কিতা জানোস নি? আইজ বিগত এক বছর ধরি আমার ফুরির লগে তোর বাগনার প্রেম। আমি তারে কতদিন দৌড়াইয়া দিছি, হে আমার ফুরির বিয়ার মাত যিজুন বালায়, হে ফিরাইয়া দিলায়। তে ফিরাই দিলে কিতা করতাম? তোমার ফুরিয়ে আমারে বালা পায়, আমি তাইরে বালা পাই। তাই আমারে তাই সহজ সরল মন দিছে, আমি তাইরে আমার মন দিলাইছি, বুঝছো নি? তাইলে অন্য বেটা কেনে তাইর মনর ভিতরে হামাইতো? ফুজি, মাতো না কেনে তো কিচ্ছু? কিতা মাততা? ও আতে নাতে ধরছি, তোর বাগনারে পারলে কিতা করিলা? পারলে কিতা করতা? ও তো যেহেতু আতে নাতে ধরছি, বিয়া করিয়া দিলাম, শেষ। দেরি মাতিস না, তুই লাউটার গেছে আমার ফুরি দিতাম না বিয়া। এ, তুমি আমার কাছে বিয়া বইতে নাই? আমি কিতা? তাই বইতো, তাই বইতো, তাই মাত লাগে টুটোর মাঝে। বিয়া বইতে নাই? বইতে নাই? তুই আমার কাছে বিয়া বইতে নাই, কথা কইলা? এই। তোর লগে আমার এক বছরর প্রেম, তুই আমার কাছে বিয়া বইতে নাই, ওখানে কইলা? না, ওর মুখ বন্ধ করো। আর কানে কানে কইলা? এই, সুজা মে। ফুজি দেখরায় নি, উবা মাতো না কেনে বা কিচ্ছু? কিতা মাততা? এরে টেনাই হুন, যত রাগারাগি করস কাম অইতো নায়। ফুরিরে বাগনারে বন্দেদি লইয়া আইরে আমার বাগনা সত্যে বান্দিয়া মানষে দেখিয়া আসেন না। একটা কথা মনো রাখিস, তারার এমপিরিতি অইগেছে, তুমি ইনো বাধা দিলে পুলিশ আনলে রেব আনলে কাম অইতো না, কারণ তারা এগিয়ে যদি আরেকগুরে চায় ইনো বিয়া মানতে অইবো। কারণ ইতারে নষ্ট করিলছে মোবাইলে, এই মোবাইল বারনিয়েও ছোট ছোট বাইচ্চাইন্তে প্রেম পিরিতি শিখছে, কুনুগু গাছো লটকে, কুনুগু ভ্যানো লটকে, কুনুগু মা বাপর অবাধ্য অইয়া যায়গি। অতার লাগি কই, জাবানা মোবাইলে খাইছে, জাবানা মোবাইলে খাইছে। অল্প বয়সর ফুলা মাইয়াইন প্রেমে জড়াইছে, জাবানা মোবাইলে খাইছে, জাবানা মোবাইলে খাইছে। এই মোবাইলে নষ্ট করিলছে, আর তুমি বান্দা ঠিক করিলিবায় নি আমার বাগনারে। অখন বিয়া কিলা অইতো, মাত মাত, পাগলর ঘরর পাগল কুবারি। হুনলায় নি তোমার জামাইয়ে কিতা মাতে? আমার জামাইয়ে তো হাছা কথা কইছইন, অখনো সময় আছে। ফুয়ায় ফুরিরে বালা পায়, ফুরিয়ে ফুয়ারে বালা পায়, বিয়া করিয়া দিলাও, সমস্যার সমাধান অইযিবো। না। ওই, ওই, সমস্যা সমাধান অইবো। আমার ভাই কত সুন্দর, ইলা সুন্দর জামাই পাইবায় নি তোমার ফুরির লাগি। বাবা, তোমার কিতা আরো একগু ফুরি আছে নি? না রে বউ, আর ফুরি না, আল্লায় বাঁচাইছইন না। না, বাবা, আরেকগু থাকলে আমিও বিয়া করিলিতাম। দূর উঙ্গা খারাপর খারাপ, বন্ধ কর, আল্লায় ফুরি দিছইন না। ও, হুনো, আন্ডার লাখান দামান পাইবায় নি? দরকার আন্ডা দিও ভাই, তোমার ফুরিরে বিয়া করমু। ও, এগুলো আমি যে বিপদ। তো ও কুত্তি আমার ভাই, কত সুন্দর আমার ভাই। তাইন তো কাজ কাম করইন, তাইন তো বাক্কা দিন ধরি যুগালি কাম করইন। দূর যা, কিওর যুগালি? আগে আছলাম যুগালি রাজমিস্ত্রি, 300 টেকা করি পাইতাম। অখন ফুল মিস্ত্রি অইগেছি, বুঝছো নি? পাকার কামো গেলে চোখ মুজিয়া 700 বাড়ি বাড়ি। ও রহিম আলীর ঘর, মর্তুজ আলীর ঘর, এবারে ও মনার আফার ঘর ইতাই বানাইয়া দিছি। আমি বানাইয়া দিছি, ও স্বপ্নার ঘর ইতাই বানাইয়া দিছি। ও তুমি মিস্ত্রি নায় নি? স্বপ্নার ঘরো কাম করছো, ওয়ালর মাঝে আস্তর ছুটি গেছে, আর ঘর ইখান তিন কুনা কুনি কেনে? ও, বুঝছি, ও তোর লাখান তিন কুনা কুনি। হুনলায় নি তানর মাত বা, হবু হউ, ই জাগা অইলো গি তিন কুনি, বুঝছো নি? ই জাগা অইলে তেরা বেড়া, খালি ঘর অইছে তেরা বেড়া, জাগা যদি স্কোয়ার গোল অইতো, তাইলে আমি সুন্দর অই ঘর বানাইতাম। বা উফা, ওলা বান্দা যাইতাম নি, না কুনু কিছু মাতবায়? ওঠে না, পাগলামি করিস না, তুইও আমার ভাই, আমিও তোর ভাই। আমরার খাতির আলাদা কুল, পান্টা কুল, আর কিতা করতাম তুই কো। ও ভাইসাব। মাততে? কিতা করতাম? ভালা অইছে। জামাই হিসাবে আমার ভাই খুবই ভালা মানুষ। কিতা করতাম? ও বত্তাস, হুন, তোর লগে আমার যত রাগ গুছা থাকে না, একটা মনে একটা মিল আছে। তুই যেখান করবে, ঠেলাই নিয়ে ওখানে রাখবি। আলহামদুলিল্লাহ। এক কাম করি, বাড়িত গিয়া বিয়ার মাত মাতি, না বিয়া। আও গো ভাই, আও, আয়।